สบายดีทุกคน พี่น้องทั้งฝั่งลาวฝั่งไทยกับต่างประเทศเนาะทุกคนเนาะ วันนี้ออกเดิก ต้มหางงัวจ้ะ ต้มหางงัวเนาะ แล้วก็มีหน่อไม้ต้มจ้ะทุกคนเนาะ หน่อไม้ต้ม แล้วก็ปิ้งขาไก่ สะโพกไก่เนาะ บอกหลายอย่างทุกคนเหมือนเดิมเลยเนาะ ก่อนเฮาสิไปกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เข้ามารับชมคลิปนำกันเด้อจ้ะ ทั้งสามช่องทางเนาะ ช่องทางเฟซของย่า คือย่าแฟนเพจจ้ะ แล้วก็เฟซบุ๊กเนาะ ย่าคำมัน แล้วก็ยูทูบ ย่าพากินพาเที่ยวจ้ะ บอกหลายอย่างทุกคนเนาะ ไปกินกันเลยจ้ะทุกคน ไข้ก่อนเนาะ ยังแหบอยู่ทุกคนเด้อ ยังบ่ทันได้เซาไข้เด้อ แต่ก็เริ่มไข้แน่ละ เดี๋ยวทุกคน มันเป็นไข้เนาะ มันเย็นทุกคน หวาน หางงัวเนาะทุกคน ถ้าหมกนี่สิแซ่บ ใบจันทน์ทุกคน บ่มีถุงเนาะ เบิ่งพิมพ์ไว้ก่อน แห้งแหมอะ หนาแบบเปื่อยเนาะ เปื่อยก่อน ษนำทุกคน เสียงมันอ่านเนาะ ก็เปิดเน็ตไว้ มันก็เลยส่งเข้ามา อุ้ย ถ้าหากได้ยินเสียงฮ้องเสียงหยังก็ต้องขอโทษขออภัยนำทุกคน เพราะว่าเสียงข้างห้องเนาะ ข้างห้องก็ ถึงวัวแล้วนะ ถึงวัว วัวฮ้องก้อยเนาะ ขอโทษนำทุกคน เอาเข้าปากไก่ออกมาเนาะ ไฟไหม้ ไฟไหม้ไหม กลับบ้านแล้วนะคะ มาละ แล้วทุกคน เอามาเผ็ดเนาะ เผ็ดแจ่ว จั่งใดก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตามยายเด้อจ้ะ คำของส้มคลิปเหมือนกันเด้อจ้ะ ก็คือ เบิดเนาะทุกคนเนาะ เอาล่ะทุกคน สวัสดีจ้ะ บ๊ายบาย